މި ދުވަހާ ގުޅިގެން ބައެއް ބޭފުޅުން ހިތްޕުޅުގަ އުފެދޭ ސުވާލެއް މީ، ރަމަޟާން މަހުގެ ރޯދައިން ޤަޟާކުރަން ރޯދައިން އޮއްވާ މިފަދަ ދުވަސްތަކުގަ ރޯދަ ހިފިދާނެތޯ؟ އޭގަ އަޅުގަނޑުމެން ދަންނަވާލަން ޖެހެނީ، ރަމަޟާން މަހުގެ ރޯދައިން ޤަޟާކުރަން ރޯދައިން އޮތްކަމުގަ ވީ ނަމަވެސް، މިފަދަ މުނާސަބަތްތަކުގަ ރޯދަ ހިފިދާނެ. ނަމަވެސް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވަނީ، މި ރަމަޟާން މަހުގެ ރޯދަ ނުވަތަ ފަރުޟު ރޯދައެއް ޤަޟާކުރަން ވެފަ އޮތްކަމުގަ ވާނަމަ، އެކަމަށް އަވަސްވެގަތުން އިސްކަން ދިނުން އެއީ ޝައްކެއްނެތް އެންމެ އެދެވިގެންވާ ގޮތް. ނަމަވެސް، މިފަދަ މުނާސަބަތެއް އަންނައިރު، އޭނާގެ މައްޗަށް ޤަޟާކުރަން ވެފަ ރޯދައެއް އޮތްކަމުގަ ވީ ނަމަވެސް، މިފަދަ މުނާސަބަތްތަކުގަ ރޯދަ ހިފުމަކީ އޭނައަށް ހުއްދަވެގެންވާ ކަމެއް. އަދި މި މުނާސަބަތްތައް މިސާލަކަށް ޢަރަފާތް ދުވަސް ނުވަތަ ޢާޝޫރާ ދުވަސް މިފަދަ ދުވަހެއްގަ އޭނާ ރަމަޟާން މަހު ޤަޟާ ރޯދަ ހިފިކަމުގަ ވީ ނަމަ، ޤަޟާ ރޯދައިގަ އެ ރޯދަ ބެލެވޭނެ. ހަމަ އެއާއެކު ޢާޝޫރާ ދުވަހު ރޯދަ ހިފިކަމުގެ ދަރުމަޔާ ސަވާބުވެސް ލިބޭނެ. އޭގެ މާނަޔަކީ ޤަޟާ ރޯދަ ކަމުގަ ބެލެވި، ޢާޝޫރާ ދުވަހުގެ ދަރުމަޔާ ސަވާބުވެސް އޭނަޔަށް ލިބޭނެ.